presiding officer, newly installed president, Lion KNVS Shyamsundar, today chief guest, first vice district governor, Lion Krishnamurthy Garu, our guest of honor, Lion Avula Gopal Rao Garu, other dignitaries on the dais, off the dais, my dear fellow Lions, Lion ladies, andariki namaskaram. Namaste. Friends, I have been invited here to be the guest of honor, and also have been informed by the club leaders that few more members are going to be inducted. So today they have planned very few members, it seems, but their idea is so big, that is why they had dropped indoctrination, the new member induction. So maybe Mugurna Nalagura Anukunaru Kani minimum Padimandanaite in the Cheyali and Navude Sam 30 Euros either Mugur new members in the induction or postpone Chaitan Varigende. It's a good idea. Compliments to you. Friends, I take this opportunity to congratulate Lion Jaipal Reddy Garu for having rendered good service activities during this linguistic year. And he performed today an unique item of the agenda, that is installing the new office bearers by him. So congratulations, Jaipal. Where is he? Okay. So please do continue the same procedure. Endukante ma home club lo kuda me ekkuva ee paddhati follow out chestamo. The reason at international level, the international outgoing international president will install the new incoming the president of Lions Club International. So chala chala takku club lo ilante procedure nu maintain chestu unnai. Andulo ee roju Hyderabad Bhavana Club koda join kavatam chala santosham. Please keep continue. Ade vidhanga secretary garu kuda vari activities report nu chadutu chala activities వారు మన దృష్టికి తీసుకురావటం జరిగింది. సో ఐ కంగ్రాచులేట్ సెక్రటరీ గారు ఫర్ ఇన్ఫార్మింగ్ అస్ ఆల్ ద సర్వీస్ యాక్టివిటీస్ విచ్ వర్ రెండర్డ్ బై దిస్ క్లబ్. సో దాంట్లో ఒక ముఖ్యమైనది మాత్రం నేను నోట్ చేసి పెట్టా. ద హాఫ్ ఏకర్ ఈస్ గోయింగ్ టు బి డొనేటెడ్ బై లైన్ తులసీదాస్ పటేల్ ఫార్ ఎస్టాబ్లిషింగ్ ద పర్మనెంట్ ప్రాజెక్ట్. So on this occasion, I also would like to congratulate the chapter president of this club, Lion Ammanna Shastrulu, who showed the way. He donated his land for establishing the new permanent project at Cherlapalli. I mean this area only. So I think building also have been constructed. International president, immediate international president came here and inaugurated that particular building. So congratulations Aman Chakral Garu. So Tulsidas Patel Garu Koda. So Aman Chakral Thoti Jain Kautam Jarugutundi. Friends, ఇంత మునిపి మన ఆవులు గోపాలరావు గారు చెప్పారు. అక్కడ అలాంటి స్థలంలో ఓల్డ్ ఏజ్ హోమ్ కట్టాలి అన్న అభిప్రాయం ఉంది అని. ఈరోజు చాలా అవసరం అండి ఓల్డ్ ఏజ్ హోమ్ ఆర్ సీనియర్ సిటిజన్స్ హోమ్స్. ఎందుకని
మీలో ఇక్కడ చాలామంది ఉన్నారు, మీ పిల్లలు ఎంతమంది అమెరికాలోనో ఇంగ్లాండ్లోనో ఆస్ట్రేలియాలో ఉన్నారు, ఒక్కసారి చేతులు పైకెత్తండి. ఇంకా చూసారా, 50% ఆఫ్ ద అటెండెంట్స్ హూ అటెండెడ్ హియర్ హ్యావ్ రైజ్డ్ దేర్ హ్యాండ్స్ అండ్ కన్ఫర్మ్ దట్ దేర్ చిల్డ్రన్ ఆర్ ఇన్ ద అవుట్ ఆఫ్ కంట్రీ. కొన్ని చోట్లకి వెళితే అమ్మ, ప్రతి ఇంట్లోనూ బయట ఉండే వాళ్ళు ఉన్నారు, ప్రతి ఇంట్లోనూ 55-60 సంవత్సరాలు దాటిన వారు ఉన్నారు. సో అక్కడ వాళ్ళని చూసుకునేదానికి కొంచెం కష్టంగా ఉంది పిల్లలకి. సో ఆన్ దిస్ అకేషన్, అంటే ఇలాంటి పరిస్థితుల్లో మన దేశంలో కావాల్సింది కేరింగ్ ఎల్డర్స్. వీ ఆల్ హ్యావ్ టు కేర్ అవర్ ఎల్డర్స్ బై ఎస్టాబ్లిషింగ్ యునో ఎయిదర్ సీనియర్ సిటిజన్ హోమ్స్ ఆర్ ద ఓల్డ్ ఏజ్ హోమ్స్. సో ఈ క్లబ్ ఇలాంటి మంచి పర్మనెంట్ ప్రాజెక్ట్ ఎస్టాబ్లిష్ చేస్తున్నందుకు చాలా సంతోషం. దానికి కూడా నా తరపున ఏదన్నా సహాయ సహకారాలు కావాలన్నా తప్పకుండా నేను కూడా ముందుకు వచ్చి మీ చేతులతో చేయగలుగుతాను. అలాగే శంకర్రావు గారు ఉన్నారు, అమన శాస్త్రులు ఉన్నారు, చాలామంది ఆర్యారు సుబ్రహ్మణ్యం ఉన్నారు, జయపాల్ ఉన్నారు. యూనో ఈ క్లబ్కు యూనో డబ్బులు పెద్దగా అవసరం లేకపోవచ్చు. అఫ్కోర్స్ గోపాలరావు గారు ఉన్నారు, గోపాలరావు గారు ఉన్నారు. సో ఐ విష్ దిస్ ప్రాజెక్ట్ విల్ యూనో త్వరగా కంప్లీట్ చేసి ప్రజలకు అంకితం చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఫ్రెండ్స్, ఇక్కడ పర్మనెంట్ ప్రాజెక్ట్స్ అనేటప్పటికీ ఒక చిన్న విషయం గుర్తొస్తూ ఉంటుంది. ఏ డిస్ట్రిక్ట్లో అయితే పర్మనెంట్ ప్రాజెక్ట్ గుడ్ నంబర్ ఆఫ్ పర్మనెంట్ ప్రాజెక్ట్స్ ఉంటాయో దట్ పర్టికులర్ డిస్ట్రిక్ట్ యునో ద గ్రోత్ ఈజ్ సో ఫినామినల్. అంటే మెంబర్షిప్లో కావచ్చు ఆర్ యాక్టివ్ సర్వీస్ యాక్టివిటీస్ కావచ్చు. అదేవిధంగా ఆ క్లబ్ లెవెల్లో పర్మనెంట్ ప్రాజెక్ట్స్ ఉన్నప్పుడు ఆ క్లబ్లో మెంబర్షిప్ డ్రాప్ అనేది ఉండదు, అండ్ మెంబర్షిప్ కూడా ఇంక్రీజ్ అవుతూ ఉంటుంది. సో అదర్ క్లబ్స్ కూడా చూసి దే గెట్ మోటివేటెడ్ బై సీయింగ్ ద పర్మనెంట్ ప్రాజెక్ట్స్ విచ్ ఆర్ ఎస్టాబ్లిష్డ్ బై అనదర్ క్లబ్. సో ఐ వుడ్ రిక్వెస్ట్ ఆన్ బిహాఫ్ ఆఫ్ ద డిస్ట్రిక్ట్ గవర్నర్ అండ్ ద ఫస్ట్ వైస్ గవర్నర్, సెకండ్ వైస్ గవర్నర్ టు ఎస్టాబ్లిష్ యాజ్ మెనీ పర్మనెంట్ ప్రాజెక్ట్స్ యాజ్ పాసిబుల్. ఎందుకంటే ఒక డిస్ట్రిక్ట్ మన లయన్స్ డిస్ట్రిక్ట్ ఇక్కడ వెస్ట్ గోదావరి డిస్ట్రిక్ట్, అక్కడ ఉండేది దాదాపు 60 క్లబ్బులు అండి. అంటే మన డిస్ట్రిక్ట్లో ఎన్ని క్లబ్స్ ఉన్నాయో ఆల్మోస్ట్ సిమిలర్ నెంబర్ ఆఫ్ క్లబ్స్. బట్ వేరాస్ దే హ్యావ్ పర్మనెంట్ ప్రాజెక్ట్స్, అదే హై హాస్పిటల్స్ కావచ్చు, కమ్యూనిటీ హాల్స్ కావచ్చు, స్కూల్స్ కావచ్చు, ఇంకొకటి కావచ్చు, ఆల్మోస్ట్ 65 పర్మనెంట్ ప్రాజెక్ట్స్ ఆ డిస్ట్రిక్ట్లో ఉన్నాయి. సో మన డిస్ట్రిక్ట్ కూడా వచ్చే లీడర్స్ కృష్ణమూర్తి గారు, ఆవుల గోపాలరావు గారు ఈ విషయం మీద దృష్టి పెట్టి క్లబ్ల్ని మోటివేట్ చేసి పర్మనెంట్ ప్రాజెక్ట్స్ క్లబ్స్ తోటి చేయించవలసిందిగా మనస్ఫూర్తిగా కోరుకుంటూ, సో ఐ కంగ్రాచులేట్ యునో ద న్యూలీ ఇన్స్టాల్డ్ ప్రెసిడెంట్ లయన్ కేవీఎన్ఎస్ శ్యామ్ సుందర్, లయన్ విజయ అండ్ శాంతి హరి. I'm sure that under their dynamic leadership, this club will go for outright, you know, the membership growth, and also they will be, you know, the completing the permanent project at Rampalli, isn't it? Sorry, Kesara. Am I right, Gopal? At Kesara area. I wish you all the best. I congratulate once again. Have a nice time. Thank you so much.